ต้องใส่ นี่ครับ สวัสดีจ้า พี่น้อง พบกันกับ มัดแล้วลูก ช่องแม่น้องบอยนะจ๊ะ จ้า สวัสดีจ้าพี่น้อง สวัสดีตอนสวยจ้า กะลุกกะลุ่นแล้วจ้าพี่น้อง ทำออเดอร์จ้า วันนี้ออเดอร์หลายเลย จักถุงนี่ 14 ถุงจ้า โส 14 ถุง ทำออเดอร์ส่งสาววันเจ๊อำมาลาเด้อจ้าเด้อ อันนี้ก็กินเลี้ยง มีผู้ใหญ่ใจดีเพิ่นซัพพอร์ตป้าบัว อุดหนุนก๋วยเตี๋ยวป้าบัวจ้า ไปส่งสาววันเจ๊อำมาลาจ้ะพี่น้อง ขอบคุณหลายๆ เด้อจ้าเด้อ ป้าบัวก็เริ่มบรรเลงแล้วกับน้องบิ๊ก เจ๊เจี๊ยบมาเป็นมือกล้องให้ เผลอๆ ก็สิได้ซอยพุ้นละ น้องบอยบ่อยู่ เพราะว่าเพิ่นสั่งแต่หมี่เหลือง ค่อนข้างสิลวกช้าแหน่จักหน่อย ก็เลยต้องฟ้าวเฮ็ดไว สั่งบะหมี่ สั่งบะหมี่เนาะ สั่งบะหมี่หมดเลย ช้าแหน่ก็บ่ว่ากันเด้อสาววันเด้อ นี่ บะหมี่ บะหมี่นะคะ โอ้ ควันคุ้มๆ เห็นแล้ว เห็นไหมพี่น้อง เห็นไหม เห็นแล้ว น่ากินขนาดเด้อจ้าเด้อ หม้อก็น้อยๆ หม้อเดียวพุ้นกะ ก็พอดีเลยจ้ะพุ้นเนาะ พอดีส่ำเฮาขายในบ้านเฮา เดี๋ยวค่ะ เดี๋ยวเขาจะตัด ไม่ตัดต่อจ้ะ นี่อย่าลืมนับให้แม่นะเด้อ ย่านบ่ครบ แสงมันหน่อยบ่เด้อนั่นน่ะ เจ็ด แปด แปด เก้า 10 นี่นี่บ่ นี่อะไร แยกวะ 9 10 มาพี่น้องมา เร่งให้ทันเวลาเพิ่น เพิ่นเกี่ยวข้าวจังเนาะ ฮอดเวลากินก็อยากกินคือว่าแหละ แต่คนส่งยังไปปั่นข้าวอยู่ บ่แม่นสิเจ๊เจี๊ยบกับน้องบิ๊กบ่ดอกสิได้ไปส่ง บ่คือเลย น้องบอยไปปั่นข้าวเดี๋ยวนี้นะ เพิ่นโทรมาแล้วก็ไป ปั่นข้าวใส่อีก โอ้ย ออกงาน น้องบอยออกงานจ้ะพี่น้อง แม่บัวลุยกับน้องบิ๊ก แยกน้ำพี่น้อง แยกน้ำ แยกหรือว่าบ่แยกก็เกิดตอนนั้นเนาะ แยกจ้า แยกจ้า ป้าบัวจัดแจงให้เรียบร้อยจ้า ตอนออเดอร์แรกมันนี่ ออเดอร์แรกของวันนี้ ดีใจสุดๆ พี่น้องเอ้ย ตื่นมาก็ได้รับออเดอร์ ดีใจ ดีใจ ขอบคุณหลายๆ ผู้ใหญ่ใจดีช่วยซัพพอร์ตป้าบัวเด้อ กับลูกๆ แบบนี้ก็มีกำลังใจ ตื่นมาก็อยากเฮ็ดแล้วเนาะพี่น้อง ฮึดๆๆๆ ใจเราแล้วป้าบัวก็ได้ แม่นมากอยู่แม่ อ้าว เราจะมามัดบ่อยู่ เอามา มาตั้งไว้ทางนี้แล้วมาช่วยกันมัดทางนี้มา มัด เอามาจับนี่จ้ะ พี่ พี่ มา ขอจะตั้งไว้ ต่อไปก่อน น้องบิ๊กมือใหม่สั่น สั่นเลย บ่เคยเจอออเดอร์แบบนี้จักเทื่อ น้องบิ๊กบอกตำหน้าตำหลังสั่นล้วนๆ อยู่ว่าซั่น กระบาดกระลูกข่อย ใจเย็นลูกใจเย็น เห็นแม่บัวพาวเพิ่นก็พาวนะ แล้วหรือยังครับ นั่น ผู้สิส่งก็มาแหละ ตั้งอกตั้งใจกันขนาดจ้าแม่ลูกนี่ แล้วยัง แล้วยัง ยัง ยังมาช่วย น้องบิ๊กบอกสั่นล้วนๆ แล้วหรือยัง เอาอันนั้นใส่ถุงก็บ่ได้ เอาถุงใส่หยัง เอาถุงใส่กล้วย บ่แม่นเอานั่นใส่ถุง สั่นล้วนๆ อยู่ดีกว่า เร็วแล้วบ่ เร็วๆ มีงานต่อนี่ มีงานต่อบ่ลูก บ้านไหน นาไฮ คือฮู้หาไฮ ว่าเขาเฮ็ดนาไฮเนี่ย พ้อหน้ากันแล้วก็หยอกกันแล้วได้สองน้องเพิ่นน่ะ ห่างกันน้อยหนึ่งบ่ได้ดอก คิดฮอดกัน เป็นตะกินนะ สบายดีป้าลุง เออ คือยายมัน ไปถุงใหญ่ๆ ไปโลด เออ เฮ็ดนั่นนั่นแหละ เฮ็ดคือแม่เจี๊ยบเฮ็ดหั่นแหละลูก ดีแล้ว ไปพักเอาน้ำก่อน ไปอาบน้ำโลด พอดีแล้วนี่ แม่เจี๊ยบมาซอย เดี๋ยวบ่ยากดอก คลุกได้ไหม เจ็บเจ็บไหม สิฮักเอง ให้บักหำดิคลุกเนาะ เออ คลุกมา คลุกมา เส้นกะใสดีขนาด แสดงว่าเส้นเพิ่นใหม่พี่น้องเอ้ย ตะเกียบออกควันไหม ตะเกียบออกควันแล้วเลย ต้มน้ำฮ้อน บ่ออกควันก็ไปอยู่ไสเนาะพี่น้อง นับให้แม่หน่อยเด้อ หาแล้ว ห้า หก เจ็ด แปด เก้า 10 10 เท่าไหร่ 10 เท่าไหร่ 14 จ้า แถมเลยจ้า แถมจ้าพี่น้อง ออเดอร์ 500 ออเดอร์ 500 ป้าบัวจัดให้ 14 ชุดเลยจ้ะ ชุดละ 30 ว้าว มีเหลืองหมดเลยบ่ มีเหลืองหมดเลย โอ้ หมดแล้ว เหลือแต่เผลอมีหมด เออ เผลอ เดินเกิน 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 ไม่ใช่ ยัง ได้แล้ว สะออนผักบุ้ง อุ้ย งามได้งามดี สะออนเลยเนาะ อันนั้นบ่ได้ เอาน้ำไปในตำ ลูกในตำ เอามาส่งให้หน่อยนะ คนนี้ตำไม่ใช่งานหรอก สูง ดีมาก ดีมาก เอาไว้ อ๋อ ในตำไม่ใช่งานหรอก สูงนะ เออ แซ่บเลย ไปถึงคือ จับเอา ใจเย็น ใจเย็น ได้อยู่ดอกเนาะพี่น้อง เฮ็ดเร่งรีบหลาย บ้านเฮาต้องกินผัก เฮ้ย เก้า แม่นบ่ ห้า หก อะไรนะ มาสิ ถามแม่ สอง สี่ หก มัดไม้ก็ได้เจี๊ยบ ระวังรอนะ ตัวของบักหำหน่อยมาตะติดนะ เออ มันจะอ่อน งามเลย โอ้ จะ ไหนบอกคุณ บอกผมไม่ต้องรีบครับ ผมรีบเองครับ ผมรีบเองครับผม แม่รีบเองคุณลูก ได้สิไปอยู่บ่ บัวรวมบ่ได้ไปละ ไป มาส่งเฟอให้แม่ซื้อได้นี่ น้องบิ๊กขี่รถบ่เป็นพี่น้องเอ้ย ขับมอเตอร์ไซค์บ่เป็นก็เลย เอาซาเล้งมาตีบิ๊กไป โอ้ ซาเล้งก็แล่แล่อยู่ แล่สิรอดบ่รอด บิ๊กก็ยังบ่อยากได้ซาเล้ง แล่แล่ ยังกระทงประกอบเพิ่นเนาะ ในเฮือนหลังนี่นั่น ซาเล้งก็ใกล้สิได้เอาไปเผาแล้วบ่ นั่น หืม นั่นกว่านั่น คือแบบ อ่ะ บ่มีลมเลย โอ้ ต้มเหลือนะแม่ หืม กล่องนี้นะเบิดเหลือ พอดีไหม ดีป่ะ แล้วมันโตแล้วเหย โตเป็นคนนับ ใช่ไหมน้องแม่ นั่นแหละ แม่เป็นคนลวกอย่างเดียวได้เนาะพี่น้องเนาะ ขาดเหลือก็โทษน้องบิ๊กเด้อ เอาถ้วยหนึ่งบ่พอถ้วยหนึ่งนะ ไปนับเกินครับ กินเอง ขาดเหลือต้องโทษน้องบิ๊กแล้วจ้า หม้อข้าวโพดโล่งๆ ได้ใจขนาดนี้ แล้ว สอง สี่ หก แปด แปดนี่ครับ บ่หล่อไปบ่ได้น้องเอ็น อายใช่ปะ แล้วไปก่อนก็ได้ มันคือเก็บไปส่งเลย เสร็จแล้วจ้า เสร็จพี่น้อง เสร็จแล้ว เหลือแต่น้ำ ไอ้บอยได้แล้วบ่บอย มา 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 น้ำซอยแม่เจี๊ยบนี่ โอ้ย คนหล่อ ยังว่าเลยเนาะ สิไปส่งเพิ่นให้สาวเฮ้ย หล่อเสร็จหล่อแหน่จักหน่อย พี่น้องเอ้ย ลูกชายข่อย เป็นตาสิได้ลูกไผ่ไว อุ้ย อย่าโพงไง มันฮ้อนนะเฮ้ย มาแล้วมันโพงเองมันได้เฮ้ย มันฮ้อน มันบ่คืออันนี้ น้ำใส ทั้งเฮ็ดทั้งดีใจพี่น้องเอ้ย ป้าบัวนะ อารมณ์ออกจ้ะ ไปเลาะป่าหาเห็ดก็บ่ได้ ลุงพรไปตั้งแต่ยังมื้อ โอ้ แต่ก็บ่มี บ้านป้าบัวอีหยังจังว่าเห็ดบ่ออก เห็ดบ่ออกอันเห็ด เออ มันออกโคกเนาะเจ็บเนาะ มันออกโคก เอาปูได้จ้ะ จังดิ มันเอาไปเนาะ มันเอาไปเอาที่มันคิดควร บ่ได้ไปฮอดจักเทื่อ ทางนั้นนะ แถวหม่องเพิ่นเคยออกน่ะบ่มีเห็ดพี่น้องเอ้ย ลุงพรลาวก็สุดแล้วแหละลาวไป จันนิดเอาเด้อ จันแกะอันเด็ก บ่ยากแต่ว่าตื่นเต้น บ่ น้องบิ๊กก็ยังใส่ถุงก็บ่ถืก ยัดปวดหน้าปวดหลังน้องบิ๊ก ว่า ข้าวตะก้อนนั่น สั่นล้วนๆ เป็นแม่ค้าขายก๋วยเตี๋ยวไก่จ้า เทื่อละ 50 ถุงก็เคยพอได้เนาะ เออ แต่กี้นะป้าบัวกะ เป็นหยังคือว่ามายึดอาชีพขายก๋วยเตี๋ยวพี่น้อง ป้าบัวไปทำงานอยู่กรุงเทพฯ ก็อยู่ร้านก๋วยเตี๋ยวไดพี่น้อง ก๋วยเตี๋ยวไก่ ก๋วยเตี๋ยวไก่ชื่อดังพร้อม อร่อยที่สุด ขายดี ขายดีอยู่คลองตัน ขายมื้อละ 15 โตเนาะไก่เนาะ แป๊บเดียวเบิดพี่น้อง เพิ่นขายรอบ 4 โมงแลง 2 ทุ่มเบิดแหละ ประมาณว่า 2 ทุ่ม 3 ทุ่ม ออกไป 4 โมงเย็นน่ะ เบิดนะ ขายข้างถนน เบิดก็ 4 ทุ่ม เรียบร้อยพี่น้อง ออเดอร์ป้าบัว มาทางนี้บิ๊กมาเช็คความเรียบร้อย ตื่นแต่เช้า พวกไก่ต้มไก่แล้วยังไม่เช้า เรียบร้อยแล้วจ้า ออเดอร์ สักบ่เช้าแล้ว คันสิว่าแล้วก็เนาะ 8 โมงอ่ะ ขอบคุณหลายๆ เด้อจ้าน้องสาว คนงามใจดีที่อยู่อเมริกา ซัพพอร์ตก๋วยเตี๋ยวป้าบัวมื้อนี้พี่น้อง จ้า ขอบคุณหลายๆ จ้า จะเบิ่งหน้าทางหลังนะแม่ ได้จ้ะ เบี้ยนเข้ากล้อง พี่ถุง เจ๊ พี่ถุง อันนี้ใส่น้ำ ก็บ่ อันนี้ใส่น้ำ สิบ่ขาด สิบ่ บ่ ใส่กระต่าเด้ เออ จัดเรียง น้องสาวคนสวยของเอื้อยบัว มื้อนี้ซัพพอร์ตเอื้อยบัว ขอให้กิจการงานรุ่งเรืองเด้อน้องสาวของเอื้อย เฮ็ดหยังทำหยังแต่เจริญรุ่งเรืองเด้อจ้ะเด้อ โอ้ย อยู่ไกลโพดเนาะ เว้าก็ได้ ไก่ก็ได้ยินคือเก่าแหละ โอ้ย สุขภาพแข็งแรง อย่าเจ็บอย่าจนเด้อน้องหลานเด้อ รวยๆ ปังๆ นะคะ นะเจ๊บัวค่ะ นนี้เจ๊บัวหมานๆ นะคะ เอ๊ะ มา มาพี่ พี่ เสร็จเรียบร้อยพี่น้อง เครื่องปรุงป้าบัวก็สิให้เป็นเซตแบบนี้เลยจ้ะ ส่วนแคบหมูจ้ะ ให้ถุงใหญ่ๆ ไปเลยจ้า ไปแบ่งกันเองจ้ะ ให้เพิ่นไปแบ่งกันเองเด้อจ้ะ แคบหมูให้ยกถุงไปเลย นี่ให้กระทุงมาจ้ะ กระตามาจ้ะ คุ้มจ้ะ รับรองว่าคุ้มจ้ะ ผักจ้ะ ไปเป็นสวนจ้ะพี่น้อง นี่ ออเดอร์ 500 ถุงละ 40 เด้อจ้ะ มีเหลืองจ้ะ แจ้งราคา ลืมแจ้งราคาน้องเพิ่น เพราะว่าสาวันเพิ่นเฮ็ด เพิ่นสั่งหมี่เหลืองทั้งเบิดเลยจ้ะ หมี่เหลืองป้าบัวขายชุดละ 40 บาทจ้ะพี่น้อง 30 บ่ได้จ้ะ บ่ได้หยัง เพิ่นแพง โอเค เอาน้ำลงก่อนลูก เอาน้ำลงก่อน ผักนี่ให้น้องบิ๊กหิ้วเอาเด้อ ผมไปด้วยแล้วครับ ไปด้วย ผมบ่ไป ไผสิไป ไปมื้อเดียวมันก็ได้เรื่องเล่าโลดนึงนะ โอ้ 10 โมง 35 ตามน้องบอยไปบ้านสาวันเด้อจ้ะพี่น้อง ไป พร้อมส่งสองอ้ายน้อง ลงแล้ว สิได้ไปบ่มื้อนี้ โยโยโย โอ้ โย เออ อันพะโลกันนะ เอาขึ้น แพงบ่ ขึ้นนะแม่ สิเฮ็ดอะไร พี่น้อง น้องบิ๊กเป็นอีหยังมื้อนี้ สะเลอสะเลอีหลีใด ไป อ้าว โอเค พี่น้องตามน้องบิ๊กน้องบอยไปเด้อจ้า มาฮอดแล้ว แชร์เบิ่งดู ก๋วยเตี๋ยวนะ อยู่ครบ ยังครบอยู่บ่ ครบ ครบ มันจะเกียบเหี่ยไปหรือจ๊ะ ยังอยู่เนาะ ไป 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 เอาว่าไงในเตียง จะเกี่ยวข้าวเลยปะ ฮะ เกี่ยวข้าวเลย ยัง ข้าวกำลังออก สบายดี อันนี้ค่าเฟอ แล้วก็พอดีเราให้ซุมเจ้าคนละ 250 เลย ค่ามาส่ง โอ้ ขอบใจหลาย ๆ จ้า ขอบใจเด้อ จ้า ขอบใจคือกัน จะเอากระต่ายมาเลย เอากระต่ายนะ ขอบใจ ส่งถึงที่เรียบร้อย ก็ ได้รับแล้วจ้า มาถึงกันแล้ว ส่งถึงที่เรียบร้อย ถือว่าจบคลิป จบแล้ว จบเป็นเพียงเท่านี้นะ ฝากกดไลค์ กดแชร์ กดติดตามให้ช่องแม่น้องบอยหน่อยเด้อ ประมาณว่า มาอันใด อันแล้วอันแล้ว แล้วเขานะ เออ แล้วแต่ที่ว่าร้านมัน มันก้าวได้ เออ เจ้าเอิ้นไปต่อๆ ก็ได้ไปเลยเด้อเฮ้ย มาตะเวนจะไปหนองบัวเนาะ สบายดีป้าลุง พี่น้องกามา